މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުގަނޑުމެން އަބަދުވެސް މަސައްކަތް މިކުރަނީ ތިބޭފުޅުންނާ ހަމައަށް ހަމަ ވީހާވެސް ގިނަ މައުލޫމާތުތަކެއް، މުހިއްމު މައުލޫމާތުތަކެއް ފޯރުކޮށްދޭތޯ. އަދި ހާއްސަ ގޮތެއްގަ އެ ދުވަސްވަރަކު އެންމެ ބޮޑަށް އެކަންކަމަކާގެން އުޅޭ ކަންކަން ތިބޭފުޅުންނާ ހަމައަށް އަޅުގަނޑުމެން އެކަންކަމާ ބެހޭ މުހިއްމު މައުލޫމާތުތައް ހިއްސާކޮށްލެވޭތޯ. މިހެން ދެންނެވި ކަމުގަ ވިޔަސް ކަންކަމެއް މި ދެންނެވި އަޅުގަނޑަށްވެސް ސީދާ ނޭނގޭތީ އިނގޭތޯ މި އެ ދުވަސްވަރެއްގަ ހުންނާނެ ކޮން ކަންތައްތަކެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ދުރާލާ އެބަ ރާވަން ދެއްތޯ ބޮޑު ޗުއްޓީއާ ހަމައަށް އަންނައިރުގަ އާއްމުގޮތެއްގަ އަޅުގަނޑުމެން ވިސްނާ ގިނަ ކަންކަމަކީ އެއްކަންތައްތަކެއް. މިސާލަކަށް ދަންނަވާނަމަ، އަނެއް އުމްރާއަށް ދިޔުމާ، އެހެންނޫންތޯ މި ބޮޑު ޗުއްޓީގެ ކައިރީގަ މި ހުންނަ މި ގައުމު ގައުމަށް ދިޔުމާ ނޫނީ ހަމަ ރާއްޖޭގެ އެކި ރަށްތަކަށް މިހެން ގޮސް ޗުއްޓީ ހޭދަކޮށްލުމާ މިކަހަލަ ކަންތައްތަކަކީ ދެން އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް އެކަންކަން އޮންނަ ގޮތްކަން އަބަދުވެސް އެނގޭ ކަންކަން. އެހެންނަމަވެސް، ކުރިއަށް މި ވަގުތު ތެރޭގަ އަޅުގަނޑު ބޮޑަށް ވާހަކަ ދައްކާލަން މި ބޭނުން ވަނީ، މި ޑިސެމްބަރު މަހަށް ވެފަ ބޮޑު ބަންދު އަންނާތީ އައިސް އެކީގަ، އުމްރާޔާ ބެހޭ ވާހަކަތައް ތިބޭފުޅުންނަށް ހިއްސާކޮށްލަން. ހާއްސަ ގޮތެއްގަ ހައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން، ފާއިތުވެދިޔަ އަހަރުތަކުގަވެސް ނޫނީ މިދިޔަ ހައްޖަށް ބަލާލި ކަމުގަ ވިޔަސް ގިނަ ހިދުމަތްތަކެއް ދިވެހިންނަށް މިވަނީ، ވަރަށް، ވަރަށް ފުރިހަމަ ގޮތެއްގަ ހޯދަ ދެއްވާފަ. އަދި ހާއްސަ ގޮތެއްގަ ހައްޖަށް ވަޑައިގެން ބޭފުޅުންނަށް ވެސް ގިނަ ކަންތައްތަކެއް ލުއިފަސޭހަކޮށްދެއްވުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ހައްޖު ކޯޕަރޭޝަނުން ކުރައްވާފަ. އަދި މިއާއެކު ހަމަ ވަރަށް ހާއްސަ ހަބަރެއް މިއޮތީ އިނގޭތޯ. އެއީ ތިބޭފުޅުންނަށް ހަމަ އަބަދުވެސް ހައްޖު ކޯޕަރޭޝަނުން މިއަންނަނީ މުޅިން ވެސް ހަމަ މުހިއްމު އާ ކަންތައްތަކެއް ހަމަ މި ގެނެސްދެމުން މިއަންނަނީ ހާއްސަ ގޮތެއްގަ ހައްޖު އުމްރާއާ ގުޅުންހުރި ކަންތައްތަކުގެ ތެރޭގަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ބޭނުންވަނީ ބަލާލަން ކުރިއަށް ހައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން މި ތައްޔާރުވަމުން މިއަންނަ އުމްރާ ދަތުރުތަކާ ބެހޭ ހާއްސަ މައުލޫމާތުތަކެއް ހުރުމާއެކީގަ ތިބޭފުޅުންނަށް އެ މައުލޫމާތު އަޅުގަނޑުމެން ސްޓޫޑިއޯ މެދުވެރިކޮށް ހިއްސާކޮށްލެވޭތޯ. މިގޮތުން އަޅުގަނޑާ އެކުގަ ސްޓޫޑިއޯ މި ބައްދަލުކޮށްލަނީ ހެޑް އޮފް އޮޕަރޭޝަންސް އާއިޝަތު ގާހިރު ހައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އާއިޝަތު. ޝުކުރިއްޔާ. ބާއްޖަވެރި ހެނދުނަކަށް އެދެން. ކިހިނެއްތޯ ހާލު؟ ރަނގަޅު އިނގޭތޯ. އާދެ. ދެން އަބަދުވެސް އަޅުގަނޑުމެން ދައްކާ ވާހަކަ އެހެންނޫންތޯ މި ކުރީގަ އުމްރާއަށް ދިޔުން ނުވަތަ ހައްޖަށް ދިޔުމަކީ ވަރަށް ބޮޑެތި ކަންކަން ހަސްތުގަ ތަންކޮޅެއް ގިނަ ދުވަހުން ވާ ކަންކަމަށް ވެފަ މި އޮންނަ. އެހެންނަމަވެސް މިހާރު ހައްޖު ކޯޕަރޭޝަނުން ވަރަށް ގިނަ ކަންތައްތަކެއް މި އޮންނަނީ ލުއިފަސޭހަކޮށްދެއްވާފަ. ހާއްސަ ގޮތެއްގަ އުމްރާ ދަތުރުތަކަކީ ދެން މިހާރު ކިތަންމެ ބުރަކޮށް އުޅުއްވާ ބޭފުޅަކަށް ވެސް ކޮށްލަން ބޭނުން ކަމުގަ ވަނީ ދުރާލާ ރާވާލައިގެން ކުރެވިދާނެ ކަމެއް. އެހެންނޫންތޯ؟ ކޮބާތޯ ހައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން މި ކޮންމެސް ވަރެއް ކުރު ތައާރަފެއް ދެއްވަފާނަންތޯ އަޅުގަނޑުމެންނަށް މި އުމްރާ ދަތުރާ ބެހޭ ގޮތުން ކުރިއަށް މިއޮތް؟ މި އަޅުމެން މިހާރު ތައްޔާރުވަމުން މިދަނީ ޑިސެމްބަރު މަހުގެ އުމްރާއަށް. ދެން މި ހަމަ ޝެޑިއުލްޑް އުމްރާއެއް. ދެން މި އެންމެ ސެކަ މި މިހާރު އަޅުމެން އެބައިން ތައާރަފް ކޮށްފަ ކުރު އުމްރާ ކިޔާ ދަތުރެއް. ދެން ނަމަށް ބަލާލިޔަސް އަޅުމެންނަށް ފާހަގަވެގެންދާނެ ކަންނޭ ކުރު އުމްރާއޭ ބުނީމަ ހަމަ ކުޑަކުޑަ ދުވަސްކޮޅަކަށް ނުވަތަ ކުރު ދުވަސް މުއްދަތަކަށް އަނެއް ސައުދީގަ ހޭދަކޮށްލާފަ އުމްރާ ދަތުރު ނިންމާލާފަ އާދެވޭނެ ކަހަލަ ގޮތަކަށް މި ދަތުރު ފަރުމާކޮށްފަ މިއޮތީ. ދެން މީގެ އެންމެ ބޮޑު ސަބަބަކަށް ވެގެން ދިޔައީ އަޅުމެންނާއެކު ދަތުރު ކުރާ ފަރާތްތަކުން ހަމަ ވަރަށް ބޮޑަށް އެދެމުން ދިޔަ ވަރަށް ގިނަ ފަރާތްތަކުގެ ސަޖެޝަންސްގެ ގޮތުގަ އަޅުމެންނަށް ދަތުރު ނިންމާފަސް ލިބެމުން ދިޔަ ކުޑަ ދުވަސްކޮޅަކަށް ނުވަތަ މަދު ދުވަސްކޮޅަކަށް ތިމަންމެންނަށް އައިސް މިގޮތަށް އުޅެވިދާނެ ހެއްޔޭ؟ މި އާއިލާއެއްކޮށް އާއްމުކޮށް ދަތުރުކުރާ ދުވަސްތަކަކީ ޑިސެމްބަރު މަސް ނުވަތަ މި ރަމަޟާން މަހުގައި ހަމަ އާއިލާތައް ދަތުރު ކުރޭ ނުވަތަ ސްކޫލް ހޮލިޑޭސްއާ ދިމާކޮށް، ސްކޫލް ޗުއްޓީއާ ދިމާކޮށް ހަމަ ގިނަ ދުވަސްތަކަށް ދަތުރު ކުރެވިދާނެ ގިނަ ބޭފުޅުން. އެހެންނަމަވެސް ބައެއްފަހަރު އެބަ ދަތުރު ކުރޭ މި ވަރަށް ކުޑަ ދުވަސްކޮޅަކަށް އެހެން ގައުމަކަށް ގޮސްލާފަ އަންނަމުން އުމްރާއެއް ކޮށްލަން ބޭނުންވެގެން ނުވަތަ މިސާލަކަށް ރިޔާދަށް ވެސް އަޅުމެންނަށް ވަރަށް ފަހުން އަޅުމެން ހިދުމަތް ފޯރުކޮށްދިނިން ރިޔާދަށް މި ގައުމު ތަމްސީލްކޮށްދޭން ދިޔަ މި އަޅުމެންގެ ސްވިމިން އެސޯސިއޭޝަންގެ ކުދިންނަށް ވެސް ހަމަ އުމްރާ ކުރެވޭނެ މަގު ފަހިކޮށްދިނީ. މިގޮތަށް ކުޑަ މުއްދަތަކަށް އެކޮޅަށް ގޮއްސަ މިހެން އުޅޭ އުޅުމުގަވެސް އުމްރާ ކޮށްލަން ބޭނުންފުޅުވާ ފަރާތްތަކަށް ހާއްސަކޮށްގެން އަޅުމެން ތައާރަފްކުރި ޕެކޭޖެއް ނުވަތަ މި ދަތުރެއް މި އުމްރާއަކީ، ކުރު އުމްރާ ދަތުރަކީ. ދެން މީ ހަމަ މީގެ އެންމެ ހާއްސަކަމަކަށް ވެގެން މިދަނީ މީ ހަމަ ކަސްޓަމައިޒް ކޮށްލެވޭ އުމްރާއަކަށް ވެގެންދާތީ. އެހެންވީމަ، އަޅުގަނޑު މި ވަރަށް އިންޓްރެސްޓް ވެއްޖެ ހިސާބު. އަޅުމެންނަކީ ވަރަށް ބުރަކޮށް މިހެން ގިނަ ފަހަރަށް ކަންކަމުގަ އުޅޭ މީހުން ދިގު މުއްދަތަށް މިހެން ދިޔުމަކީ ތަންކޮޅެއް އުނދަގޫ ކަމަކަށް މި އޮންނަނީ. ދެން ކުރު އުމްރާއެއް ދެންނެވީމަ އަޅުމެންނަށް އެއީ އެންމެ މުހިއްމު އެއްތަންކޮޅު އެ ކުރު އުމްރާއެއް. ދެން އެކަމަކު އަޅުގަނޑު މި ހިތަށް އަރަނީ ކޮބާބާއޭ މި ނޯމަލްކޮށް މިދާ އުމްރާތަކާ ކުރު އުމްރާއާ ހުރި ތަފާތަކީ، ކޮންމެސް ވަރެއްގެ މައުލޫމާތު ހިއްސާ ކޮށްލެވިދާނެ؟ މި އާއްމުގޮތެއްގަ ހައްޖު ކޯޕަރޭޝަނުން މި އިންނަނީ ޝެޑިއުލްޑް އުމްރާ ދަތުރުތަކެއް. އެއީ ހަމަ މި ސްކޫލް ހޮލިޑޭސް ނުވަތަ ހަމަ ބޮޑު ޗުއްޓީތަކަކާ ދިމާކޮށް ބައެއްފަހަރު ދެން ހަމަ މި އެބަ ދިމާވޭ ހަފްތާއެއްގެ ދުވަސްވެސް ނުވަތަ ހަފްތާއަކަށްވުރެ ގިނަ ދުވަސްވެސް ޗުއްޓީ. އެ ދުވަސްތަކާ ދިމާކޮށް އަޅުންމެން ޑިޒައިން ކުރާނެ ހަމަ މި ކުރިޔާލާ ދޫކޮށްލާނެ. މިސާލަކަށް މި އަހަރު މިހާތަނަށް އަންނައިރު އަޅުމެން މި އަންނަ އަހަރުގެ ޕެކޭޖްތައް ދޫކޮށްލާފަ ވާނީ ޕަބްލިކަށް. ދެން ހަމަ މި އާއްމު ރަޖިސްޓަރ ކޮށްގެން ފައިސާ ދައްކާ ތަރުތީބުން ނުވަތަ އެބޭފުޅުން އެދިލައްވާ ގޮތަކަށް އަޅުމެން އެބޭފުޅުން ރަޖިސްޓަރ ކޮށްލަދެން އެބޭފުޅުން އެދިލައްވާ އުމްރާއަކަށް. އެހެންނަމަވެސް މި ކުރު އުމްރާއަކީ މި އަޅުންމެން ޑިޒައިން ކުރާ އުމްރާއެއް ނޫން. އުމްރާ ވެރިޔާ ނިންމާނީ މި އުމްރާ ކިހިނެއްތޯ ކުރިއަށް ގެންދާނީ. މިހާރު އުމްރާ ވެރިޔާ ނިންމާނީ ކޮން ދުވަހެއްގަތޯ އެބޭފުޅަކު ދަތުރު ކުރަން ބޭނުންފުޅު މިވަނީ. މި ކޮން ފްލައިޓަކުންތޯ ދަތުރު ކުރާނީ، ކޮން ތަނެއްގަތޯ މަޑުކޮށްލާނީ، ކޮން ތަންތަނަކަށްތޯ ޒިޔާރަތްކޮށްލާނީ. އެހެންވީމަ އުމްރާ ވެރިޔާ ބޭނުންވާ ގޮތަކަށް އަޅުމެން ފަރުމާކޮށްދޭ ދަތުރެއް މި ކުރު އުމްރާ ދަތުރަކީ. ދެން މީގަ އަޅުމެން ހަމަ މައިގަނޑު ގޮތެއްގަ މި ބަލަނީ އާއްމުކޮށް ދެން މީހަކު ދަންޏާ ދާނީ ހަފްތާއެއްހާ ދުވަހަށޭ. އެހެންވީމަ ގާތްގަނޑަކަށް މި ހަ ދުވަސް، މި ހަ ރޭ ހަތް ދުވަސް ވާ ކަހަލަ ގޮތަކަށް ފުރަތަމަ މި އޮންނަނީ ދޫކޮށްލާފަ. އެކަމަކު އުމްރާވެރިޔާ ބޭނުންވީ މި އެއަށްވުރެ މަދުކޮށްލަން. އެހެންވެއްޖެއްޔާ އެކަންވެސް އަޅުމެން މަގުފަހި ކޮށްލަދޭނަން. ނުވަތަ އެއަށްވުރެ ގިނަކޮށްލަން، މި އަށް ދުވަސް ނުވަ ދުވަސް ވަރަކަށް މަދު، ގިނަކޮށްލަން ބޭނުންފުޅުވިޔަސް ހަމަ އެގޮތަށް ކޮށްލެވޭނެ. އާއްމު ގޮތެއްގަ އަޅުމެން މިދަނީ 15 ދުވަހަށް. ދެން 15 ދުވަހު އެތާ މަޑުކޮށްގެން ތިބުމަކީ ވަރަށް ގިނަ ބޭފުޅުންނަށް ތަކުލީފަކަށް ވެސް ވާ ފަހަރު އެބަ އާދޭ. ބައެއް ބޭފުޅުން އުމުރުން ދުވަސްވީ ބޭފުޅުން ބޭނުންވޭ ގިނަ ދުވަހު ތިބެން. އެކަމަކު ހަމަ މި އެހެން ކަންތައްތައް މިސާލަކަށް ވިޔަފާރީގެ ގޮތުން ކުރަންޖެހޭ ކަންތައްތައް ހުންނަ ބޭފުޅުންނާ އެހެނިހެން ކޮމިޓްމަންޓްތައް ހުންނަ ބޭފުޅުން ހަމަ ކުރު މުއްދަތަކަށް މަޑުކޮށްލަން ބޭނުންވާތީ އެ ބޭފުޅުންގެ އެދުމުގެ މަތިން ހާއްސަކޮށްލެވުނު ދަތުރެއް މި ދަތުރަކީ. އަޅުގަނޑު ކުޑަކޮށް މި ހައިރާންވެފަ އިނދެވުނީ އިނގޭތޯ އަސްލުގަ އެއްކަލަ މިހާރު މިހާ ފަސޭހަ މިކަންކަން ވެދާނެތޯ މިހެން އެއްކަލަ ހިތަށް ގެނެއްސަ އޭގަ، އޯކޭ މިހާރު އެބަ ކޮންމެސް ކަހަލަ ބަދަލުތަކެއް އެބަ އާދޭ. ދެން ތި ވިދާޅުވި މިހާރު އެބޭފުޅަކު އަމިއްލަ ކަސްޓަމައިޒް ކޮށްލެވިދާނެ އެބޭފުޅެއްގެ ޓްރިޕް ދެއްތޯ. މި އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެން ޗުއްޓީއަށް މި ކޮންމެސް އެހެން ގައުމަކަށް ދާއިރުގަ މިގޮތަށް ކަސްޓަމައިޒްކޮށް މި ކުރަނީ ދެއްތޯ. އެ ލިބެން އޮންނަ ދުވަސްތަކަކަށް ބަލާލާފަ އެ ދޭތެރޭ ފައްތާލައިގެން މި ކުރަނީ. އެހެންނަމަވެސް މިހާރު ތި ފާހަގަކުރެއްވިހެން، އެބޭފުޅަކު ބޭނުން ދުވަހެއްގަ ފުރަންވީ ބޭނުން އެއާލައިނަކުން ނޫނިއްޔާމު ދެއްތޯ މި ބޭނުން މުއްދަތަކަށް ހުންނަންވީ. އެހެންނަމަވެސް ތިބޭފުޅުން ރިކޮމެންޑް ކުރަނީ މިސާލަކަށް ހަ ރޭ ހަތް ދުވަހެއް އެޓްލީސްޓް އެވަރަށް ބަލާށޭ. ތި ފާހަގަކުރެއްވި ހާ ދުރު ދަތުރެއް ކުރާއިރުގަވެސް އަދި އެހާ އަވަހަށް ގޮސް އަންނަން ވެއްޖިއްޔާމުވެސް މީގެސް ތަކުލީފްތަކެއް ހުންނާނެ. އެކަމު ދެން ހަމަ ހިތަށް އަރަނީ ކޮބާބާ އޭގެ ހިމެނޭނެ މުހިއްމު ކަންތައްތަކެއް ދަތުރުގެ ތެރޭގަ މި ދެންނެވީ. އަޕާޓް ފްރޮމް އެކަލަ މި ކަސްޓަމައިޒޭޝަންސްތަކެއް ތިހެން ހުއްޓަސް، މި ތަފާތު ވާނެ ކަންތައްތަކެއް މިހާރު ބޮޑު ދިގުކޮށް މިދާ އުމްރާތަކުން ލިބެން މި ހުންނަ ހިދުމަތްތައް ނުލިބޭނެތޯ ކުރު އުމްރާއެއް ކުރާ ކަމުގަ ވަނީ ވިޔާމު ކިހިނެއްތޯ އެކަންކަން މި އޮންނަނީ؟ ތިބޭފުޅުން ތި ދެއްވާ ހިދުމަތްތަކަށް ބަދަލުތަކެއް އަންނާނެތޯ؟ އަޅުންމެން ހަމަ މި ކުރިން ދަންނަވާލި ހަމަ ކަސްޓަމައިޒް މި ކުރަނީ އިނގޭތޯ. އެހެންވީމަ އުމްރާވެރިޔާ މިހާރު އަޅުމެންގެ އާއްމު ދަތުރެއްގަ ވެއްޖިއްޔާމު އޮންނާނެ މަދީނާއަށް ދާން ވަކިން ހާއްސަކޮށް މި ދެ ދުވަސް ކަނޑައަޅާފަ. މި ނުވަތަ މި ތޯއިފް ދަތުރެއް އޮންނާނެ އޭގެ ތެރޭގަ ހާއްސަކޮށްލާފަ. ދެން ޖިއްދާ ދަތުރެއް ހާއްސަކޮށްލާފަ އޮންނާނެ. މައްކާގެ ޒިޔާރަތް ދަތުރެއް އިންނާނެ. މަދީނާގެ ޒިޔާރަތް ދަތުރެއް އިންނާނެ. މިއިން ކޮންމެ ދަތުރަކީ ވެސް ބޭފުޅަކު އެދިލައްވާ ގޮތަކަށް އަޅުގަނޑުމެން ކަސްޓަމައިޒް ކޮށްދޭނެ ދަތުރުތައް. ހަމަ މާލެއިން ފުރާ ހިސާބުން ފަށާ، މިސާލަކަށް މާލެއިން ފުރާއިރުގަ ބައެއް ފަރާތްތަކަކީ މިހާ ދެތިން ފަހަރު އެކޮޅަށް ގޮއްސަ ތިބީމަ އިތުރު ގައިޑަކާ ނުލާ ނުވަތަ އެހެން ބައެއްގެ އެހީތެރިކަމާ ނުލާ ގޮއްސަ އުމްރާ ކޮށްލާފަ ހަމަ އެ ބޭފުޅެއްގެ މި އަމިއްލަ މިނިވަންކަމުގަ އުޅެލާފަ އަންނަން ބޭނުންފުޅުވާނެ ބޭފުޅުން ބައެއް ބޭފުޅުންނަކީ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެ އަޅުމެން ހަމަ އެ ބޭފުޅުން އެގޮތަށް ހަމަ ވިސާޔާ އެއްޗެހި ހަމަ ވިސާ ހޯދަދީފަ، ހުރެވޭނެ އިންތިޒާމާ އެއްޗެހި ހަމަޖައްސާލަދީފަ އެ ބޭފުޅަކު އެދޭ ގޮތަކަށް ދޫކޮށްލާނަން. އަޅުމެން އެކަމަކު ހަމަ އޮންލައިންކޮށް އެ ބޭފުޅުންނާ އެކުގަ ތިބޭނަން އަބަދުވެސް. އެކަމަކު މިސާލަކަށް ހަމަ ދާ ގްރޫޕަކުން ބޭނުންވީ ގައިޑެއް ވެސް ބޭނުންވަންޏާ ހަމަ އަރަބި ނުވަތަ މި އިނގިރޭސި ބަހުން ވާހަކަ ދައްކަން އިނގޭނެ ގައިޑެއް އަޅުމެން ފޯރުކޮށްދޭނަން. ދެން ހަމަ އެއްގޮތަކަށް ހަމަ އަޅުގަނޑު ދަންނަވާނަން ތަފާތު ވެދާނެ. އެއީ މި އާއްމު ދަތުރުތަކާ ތަފާތު ވެދާނެ އެ ލިބޭ ހިދުމަތްތައް. މިސާލަކަށް އެ ބޭފުޅުން ބޭނުންފުޅުވަނީ ރޭލުގަ ދަތުރުކުރަން. އަޅުމެންނަށް ހަމަ އެކަން ހަމަޖައްސާލެވޭނެ. އެކަމަކު ކުޑަކުޑަ ގްރޫޕެއް މިދަނީ މިސާލަކަށް ތިން ބޭފުޅުންގެ ގްރޫޕެއް، ހަތަރު ބޭފުޅުންގެ ގްރޫޕެއް. ދާކަމަށް ވެއްޖެޔާ ހަމަ ކާރެއްގަ އަޅުމެން އެ ބޭފުޅުންގެ ހުރިހާ ޓްރާންސްޕޯޓެއް ހަމަޖައްސާލެވޭނެ މިސާލަކަށް މަދީނާއަށް ދިޔަ ކަމުގަ ވިޔަސް. އެއީ ހަމަ އެ ބޭފުޅަކު އަމިއްލައަށް ނިންމަވާނީ ކޮންކަހަލަ މި މޯޑެއްކަން އެ ބޭފުޅުން ޗޫސް ކުރައްވާނީ ޓްރާންސްޕޯޓްގަ. މިސާލަކަށް ރޭލުގަ ދާކަމަށް ވެއްޖެ ހަމަ ރޭލުގަ އަޅުމެންނަށް ހަމަޖައްސާލެވިދާނެ. ދެން މި މިސާލަކަށް ތޯއިފަށް މި ކުރާ ދަތުރުގަ ތޯއިފްގަ މަޑުކޮށްލަން ބޭނުންވަނީ އެއް ރޭ މަޑުކޮށްލާފަ އަނެއް ދުވަހު އަންނަން ބޭނުންވަނީ އެ ތޯއިފް ބަލާލާފަ އަންނަން. އެހެން ވެއްޖެ ހަމަ އެގޮތަށް ވެސް އަޅުމެންނަށް ކަސްޓަމައިޒް ކުރެވިދާނެ. ނޫނީ މިސާލަކަށް ބޭނުންވަނީ ތޯއިފަށް އެއްގޮތަކަށް ވެސް ނުދާ. ހަމަ އެގޮތަށް ވެސް ހެދިދާނެ. ހަމަ ކަސްޓަމާގެ އަތްމަތީގަ މި އޮންނަނީ ހަމަ ކޮން ގޮތަކަށްތޯ ދަތުރު ރާވާލާނީ. ވަރަށް ތަފާތު އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ހިތަށް އަރަނީ، މި ތި ފާހަގަ ކުރެއްވި އެކި ބޭފުޅުންގެ ޕްރިފަރެންސެސް ހަމަ ވަރަށް ތަފާތު ވާނެ އެހެންނޫންތޯ ދެން. އެހެންނަމަވެސް އެ ބޭފުޅުންގެ ޕްރިފަރެންސް ތަފާތު ވެދާނެ. އެހެންނަމަވެސް ޙައްޖު ކޯޕަރޭޝަން ދެމުންގެންދާ ހިދުމަތަކަށް އެ ބަދަލުތަކެއް ނާންނާނެ އެގޮތަކަށެއް. ދެއްތޯ ދެން، ހަމަ ގިނަ ބޭފުޅުން ހިތަށް އަރާނެ މިހާ ކުރު އުމްރާއެއް ވީމަ، އަނެއް މި ލިމިޓެޑް ކޮށްތޯއޭ މި ގްރޫޕްސް އިންނާނެ. އެންމެ ބޭފުޅަކު އެކަނިތޯއޭ ދެވޭ ނޫނީ ހަމަ އާއިލާ އެކުގަ ކުރު އުމްރާއަކަށް ދެވިދާނެތޯއޭ. ދެން އެންމެ ބޮޑު އެއްޗަކަށް އަންނާނެ އޭގެ ޕްރައިސް ފެކްޓަރ ކަންނޭނގެ. ދެން އެކަމަކު އެދިމާލަށް އަޅުމެން ދިއުމުގެ ކުރިއަށް މި ކިހިނެއްތޯ ގްރޫޕްސް ބެހިފަ މި އޮންނަނީ؟ މި ގްރޫޕްސް އަޅުމެން ލިމިޓެޑް ނުކުރަން އިނގޭތޯ. މި ބައެއް ބޭފުޅުން ހަމަ 10 ބޭފުޅުންގެ ގްރޫޕް ވެސް ދާތަން އަޅުމެންނަށް ފެނިގެން އެބަދޭ. އަޅުމެންގެ ހަމަ ބޮޑެތި އުމްރާ ދަތުރުތަކުގަ ގްރޫޕް ހަދައިގެން އެބައާދޭ 15 ބޭފުޅުން، 10 ބޭފުޅުން. އެހެން އެގޮތަށް ވަޑައިގަންނަވާ ކަމަށް ވެއްޖެޔާ ހަމަ އެ 10 ބޭފުޅުންގެ ގްރޫޕަކަށް ވެސް އަޅުމެންނަށް ހިދުމަތް ދެވޭނެ. އެހެން ހަމަ އެއާ އެއްގޮތަށް ހަމަ އައިސްދާނެ ދެމަފިރިންނާ ދަރިފުޅަކު ދާން ވެސް. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެ ހަމަ އެގޮތަށް ވެސް އަޅުމެން ކަސްޓަމައިޒް ކޮށްލަދޭނެ، ހަމަ ތިން ބޭފުޅުންނަށް ވަކިން ހަމަ ޖައްސާލަދޭނެ. ދެން މި އަޅުމެންނާއެކު ދަތުރު ކުރާއިރު އެބޭފުޅުން ނިންމަވާނެ ހަތަރު ބޭފުޅުންގެ ކޮޓަރިތޯ ނަންގަވާނީ، ތިން ބޭފުޅުންގެ ކޮޓަރިތޯ ނަންގަވާނީ. އެގޮތަށް އެބޭފުޅަކު އެދިލައްވާ ގޮތަކަށް އަޅުމެން ހަމަ ހުރުމުގެ އިންތިޒާމް ވެސް ހަމަޖައްސާލަދޭނެ، އަދި ކެއުމުގެ އިންތިޒާމް ވެސް ހަމަޖައްސާލަދޭނެ. އެހެންވީމަ ކޮބާތޯ މި ޙައްޖު ކޯޕަރޭޝަން ހިޔާރު؟ މިހާރު ވަރަށް ބައިވަރު އުމްރާ ގްރޫޕްތައް އެބަ. އެހެންނޫންތޯ؟ އަޅުމެންނަށް މި ބައެއް ފަހަރު މާލޭގަ މި ހިނގާލާފަ ދާއިރުގަ މަގެއް ވަރަށް މަދުވާނެ ކަންނޭނގެ ޙައްޖެއް އުމްރާ ގްރޫޕެއް ނުފެންނަ މަގެއް. އެހެންނޫންތޯ؟ ދެން އެހާވެސް ގިނަ ބަޔަކު އެބަ އުޅޭ ދެއްތޯ މި ހިދުމަތް ދޭ. ކީއްވެގެންތޯ ޙައްޖު ކޯޕަރޭޝަން އަޅުމެން ހިޔާރު ކުރަންވީ މި އުމްރާ ދަތުރުތައް ހިޔާރު ކުރުމުގަ؟ އަނެއް އިން ޓާމްސް އޮފް އަނެއް މި ޕްރައިސް މާ ރަނގަޅު ވަނީތޯ ނޫނީ ތިބޭފުޅުންގެ ހިދުމަތުގެ ގޮތުން އެހެން ބޭފުޅުންނަށް ވަރަށް ގިނަ ހިދުމަތްތަކެއް އޭގެ ތެރޭ އޮތީތޯ؟ އަޅުގަނޑަށް ހީވަނީ މި ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ ގިނަ ބޭފުޅުންނަށް އެނގުން. އަސްލު ޙައްޖު ކޯޕަރޭޝަނުން ލިބޭ ލުއިފަސޭހަ ކޮބާތޯ، ކީއްވެތޯ ހިޔާރު ކުރަންވީ ޙައްޖު ކޯޕަރޭޝަން؟ އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުމެންނަކީ ދިވެހި ސަރުކާރުގެ ކުންފުނިވީމަ އަޅުމެންގެ އެންމެ މައިގަނޑު މަޤްޞަދު، ކުންފުނި އުފެދުމުގެ މައިގަނޑު މަޤްޞަދަކީ ވެސް ދިވެހި ރައްޔިތުންގެ ތެރެއިން ޙައްޖާ އުމްރާއަށް ދާން އެދިގެން އަޅުމެންނާ ހިސާބަށް އަންނަ ބޭފުޅުންގެ ފައިސާ އަމާނާތްތެރިކަމާ ރައްކާތެރިކަމާއެކު ބެލެހެއްޓުން. އެހެންވީމަ އެ ޔަގީންކަން އަޅުމެން އަރުވަން ހުރިހާ އުމްރާވެރިންނަށް ވެސް އަދި ޙައްޖުވެރިންނަށް ވެސް. އަދި ހަމަ އެއާއެކު އަޅުމެންނާއެކު ދަތުރުކުރާ ފަރާތެއް ވެއްޖެއްޔާ އެބޭފުޅަކު ފައިސާ ދެއްކެވި ދަތުރަކަށް އެ ހިދުމަތް އެބޭފުޅަކަށް އިރާދަކުރެއްވިޔާ ލިބޭނެ. އަޅުމެން އެބޭފުޅުން ގެންގޮސްދޭނަން އަދި އެނބުރި އެބޭފުޅުންގެ އާއިލާއާ ހިސާބަށް ރައްދުކޮށްދޭނަން. އެހެންވީމަ އިތުބާރާ ޔަގީންކަން މީ އަޅުމެން އެންމެ ބޮޑަށް މި ފާހަގަކޮށްލަން ބޭނުންވާ ކަންތައް. ޙައްޖު ކޯޕަރޭޝަނާއެކު ދަތުރުކުރާ ކަމަށް ވެއްޖިއްޔާ އެކަންތައް އަޅުމެންނަށް ޔަގީންކޮށްލަ ދެވޭނެ. ފައިސާ ގޮތުން ބަލާ ކަމަށް ވެއްޖިއްޔާމު އަޅުމެންގެ ދަތުރުތަކުގެ އަގު ކޮންމެސް ވަރަކަށް ބޮޑުވާނެ. އާއްމު ދަތުރުތައް، އާއްމު ގްރޫޕްތަކުގެ ދަތުރުތަކާ ބަލާފަ. އެހެންނަމަވެސް އަޅުމެންނަށް ޔަގީންކަމާއެކު ކަށަވަރުކޮށްދެވޭނެ އަޅުމެންގެ ހިދުމަތުގެ ފެންވަރު ހަމަ ވަރަށް ރަނގަޅުވާނެ ކަމަށް. އޭގެ ތެރޭގަ ފާހަގަކޮށްލަން ހަމަ ރޭލުގަ ހުރިހާ ބޭފުޅުން ދަތުރު ކުރާނެ ކަމާ، އަދި ދިވެހި ޝެފުން ގެންގޮސްގެން އެބޭފުޅުންގެ ކެއުން އެ ކާނާ އެކޮޅުގަ ލިބެން ހުންނާނެ ކަމާ، އަދި ހަމަ އެއާއެކު އަޅުމެންނާއެކު ދަތުރު ކުރާ ކޮންމެ ބަޔަކަށް ވެސް އެ ދަތުރެއްގަ ހާއްސަ މެޑިކަލް ޓީމެއް ވެސް އެބޭފުޅުންނާ އެއްކޮށް ހުރިހާ ވަގުތެއްގަވެސް ތިބޭނެ ކަމަށް. އެހެންވީމަ އެޝުއަރެންސް ދެއްތޯ އަސްލުގަ މި ފައިސާއަށް މި އޭނަ އެޝުއަރެންސެއް އެއްކަމެއް. އެހެންނޫންތޯ؟ ދެން އެ ދިޔުމަށް ފަހުގަ ހުރިހާ ވަގުތެއްގެ އަބަދުވެސް ހަމަ ކައިރީގަ ގާތުގަ މި ތިއްބަވާނެކަން އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ތި ފާހަގަކުރެއްވިހެން ގިނަ ކަންތައްތަކެއް އެބަހުރި. ދައުލަތުގެ އަނެއް ކުންފުންޏަކަށް ވެސް ވުމާ އެކީގަ ހުންނާނެ އިތުރު ޔަގީން ކަމެއް ދެއްތޯ އާއްމު ފަރާތްތަކަށް ލިބޭ. އެހެންވީމަ އަޅުގަނޑު ދެން އެންމެ ބޮޑު ސުވާލަކަށް އަންނާނެ ޑިސެމްބަރު މަސް ވެފަ ކުރިއަށް މިއޮތީ ބޮޑު ބަންދެއް ވެސް ވުމާ އެކީގަ ގިނަ ފަރާތްތަކުން މިހާރު ވެސް މަސައްކަތް ކުރަމުން ދާނީ އުމްރާ ދަތުރުތަކަށް ހަމަ ތައްޔާރު ބޭފުޅުން ބައިވަރު އެބަ ތިއްބެވި. އެހެންނޫންތޯ؟ އެހެންވީމަ ކޮބާތޯ ތިބޭފުޅުންގެ ތައްޔާރީތަކަކީ؟ އެންމެ ފަހުގެ ކޮންކަހަލަ ތައްޔާރީތަކެއްތޯ ޑިސެމްބަރު އުމްރާ މިހާރު ވަމުން ތި ގެންދަނީ؟ އެންމެ ފަހުގެ ތައްޔާރީތަކަށް ބަލާއިރު އަޅުމެންގެ އެޑްވާންސް ޓީމް، ދަތުރުގެ އެޑްވާންސް ޓީމް އިއްޔެ ފުރައިފި މައްކާއަށް ދިޔުމަށް. އެހެންވީމަ މި އެބޭފުޅުން މައްކާގަ އުމްރާވެރިން މައްކާއަށް ވަޑައިގަތުމުގެ ކުރިން ވާންޖެހޭ އެންމެ ފަހުގެ ތައްޔާރީތައް އެކޮޅުގަ ވާނެ. މިސާލަކަށް އުމްރާވެރިން ދިޔުމުގެ ކުރިން އެބޭފުޅުންގެ ކޮޓަރިތައް ހުރީ ތައްޔާރުވެފަތޯ، މި އެބޭފުޅުންގެ ހިދުމަތް ހަމަ ދެންމެ މި ދަންނަވާލި ފަދައިން ހަމަ މި ސިއްހީ ފަރުވާ ދިނުމަށްޓަކާ އަޅުމެން ތައްޔާރުކުރާ އަވަސް ފަރުވާދޭ ކްލިނިކްގެ ހިދުމަތް ހުރީ އެބޭފުޅުން ވަޑައިގަންނަވަން ވާއިރަށް ތައްޔާރަށްތޯ މިކަންތައްތައް ބަލާނެ. އަދި ހަމަ އެއާއެކު ބަދިގެ ތައްޔާރު ކުރާނެ. އުމްރާވެރިންގެ ފުރަތަމަ ފްލައިޓުން އުމްރާވެރިން ވަޑައިގަންނަވަން ވާއިރަށް އެބޭފުޅުންނަށް ކެއުމުގެ ހުރިހާ އިންތިޒާމެއް ހަމަޖައްސާދިނުމަށްޓަކާ. އެއީ މިވަގުތު އެންމެ ފަހުގެ އަޕްޑޭޓަކީ. އެހެންނަމަވެސް ހަމަ އެއާއެއްކޮށް މިކޮޅުން އަޅުމެންނާއެކު ދަތުރުކުރައްވާ ބޭފުޅުންނަށް ތަމްރީން ދިނުމަށްޓަކާ، މާލޭގަ އަޅުމެން ބޭފުޅުންނަށް ތަމްރީން ފޯރުކޮށްދިނުމަށްޓަކާ ތައްޔާރުވާންޖެހޭ އެންމެ ފަހުގެ ތައްޔާރީތަކާ ދީނީ ގޮތުން އެބޭފުޅުންނަށް ފޯރުކޮށްދޭންޖެހޭ މައުލޫމާތު ތައްޔާރު ކުރުމާ އެއްކޮށް އެބޭފުޅުންގެ ވިސާ، ޓިކެޓް ފަދަ ކަންތައްތައް މިވަގުތު ކުރިއަށް އެދަނީ. އެހެންވީމަ އެޑްވާންސް ޓީމް މިހާރު މި އޮތީ ގޮސް. އެހެންނޫންތޯ؟ ދެން މި ރޫމްސްތަކާ ކެއުމާ މި ހުރިހާ ކަންކަން ތިބުމުގެ އިންތިޒާމްތަކާ މިކަންކަން މިހާރު ހަމަޖެއްސުމަށްޓަކާ އެޑްވާންސް ޓީމްގެ މަސައްކަތް މިހާރުވެސް ހަމަ ކުރިއަށް އެބަދޭ. ދެން އަޅުގަނޑު ހަމަ ހިތަށް އެރީ ޑިސެމްބަރު މަހުގެ ވާހަކަ ދައްކާލަންޏާ ފެށި އަހަރަށް ވެސް ބަލާލަންޖެ މިހާރު ރަމަޟާން މަސް ވެސް ވަރަށް ކައިރީގަ މި އޮތީ. އެހެންނޫންތޯ؟ އަޅުމެން އާއްމު ގޮތެއްގަ ގިނަ ފަހަރު އަހަރުގެ ފަހުކޮޅަށް ވިސްނާފަ މި އޮންނަ ކަންކަން މިފަހަރު މި އަންނަ އަހަރުގެ ކުރީކޮޅަށް. އެހެންވީމަ ފެބްރުއަރީ އެހެންނޫންތޯ މި އެހިސާބުގަ މި އޮތީ ރަމަޟާން. އެހެންވީމަ އަޅުމެންނަށް މިހާރު ހަމަ ފެންނަމުން އެބަދޭ ބައެއް މީސް މީޑިއާތަކުގެ ހަމަ ރަމަޟާން އުމްރާގެ ވާހަކަ އެބަ ދެކެވޭ. ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން ކޮބާތޯ ރަމަޟާން މަހާ ދިމާކޮށް ރަމަޟާން އުމްރާއަށް ކޮންކަހަލަ ތައްޔާރީތަކެއްތޯ މިހިރީ؟ އަދި ކިހިނެއްތޯ ބައިވެރިވުމަށްޓަކާ އަމަލު ކުރައްވަން ޖެހޭނީ އަނެއް ރަމަޟާން އުމްރާގަ ބައިވެރިވާން ބޭނުންވާ ފަރާތެއް ކަމުގަ ވަނީވިއްޔާ؟ ރަމަޟާން އުމްރާއަށް އަޅުމެން މިހާރު ވާނީ މި ރެޖިސްޓްރޭޝަންއަށް ހުޅުވާލާފަ. އެހެންވީމަ ރަމަޟާން އުމްރާއަށް ޙައްޖު ކޯޕަރޭޝަނާއެކު ވަޑައިގަންނަވަން ބޭނުންފުޅުވާ ފަރާތްތަކުން މިހާރު ހަމަ ރެޖިސްޓަރ ކުރައްވަންވީ، އަދި ފައިސާ ދައްކަވަންވީ. ދެން އެބޭފުޅުންނަށް މި މުއްދަތަކަށް ނުވަތަ ސުންގަޑިއަކަށް ކަނޑައެޅިފަ މިއޮތީ ޑިސެމްބަރު މަހުގެ އެންމެ ފަހު ދުވަސް ނުވަތަ އާ އަހަރުގެ ފެށުމާ ހިސާބަށް. އެހެންވީމަ އާ އަހަރު ފެށުމުގެ ކުރިން އެ ބޭފުޅުންނަށް ފައިސާ ދައްކާލެވިއްޖެ ކަމަށް ވެއްޖެއްޔާ އިރާދަކުރެއްވިޔާ ހުރިހާ ބޭފުޅުން ވެސް ގޮވައިގެން އަޅުގަނޑުމެން ރަމަޟާން އުމްރާއަށް ދާނަން ފައިސާ ދައްކާލާ ހުރިހާ ބޭފުޅުން. ފައިސާ ދައްކާލަން ބޭނުންފުޅުވާ ފަރާތްތަކުން ޙައްޖު ކޯޕަރޭޝަނަށް ވަޑައިގެން ފައިސާ ދައްކާލެވިދާނެ. ނުވަތަ އަޅުގަނޑުމެންގެ ވެބްސައިޓްގަ އިންނާނެ ފަހެލި ޕޯޓަލް. ފަހެލި ޕޯޓަލްއަށް ލޮގިން ކޮށްލައިގެން ފަހެލި ޕޯޓަލުން ވެސް ފައިސާ ދައްކާލެވޭނެ ކާޑު ބޭނުންކޮށްގެން. ދެން މި އަޅުމެން އެބައިން ދެ ޕެކޭޖެއް ތައާރަފްކޮށް ރަމަޟާންއަށް. އެއީ ރަމަޟާން މަހުގެ މުޅި ރަމަޟާންއަށް ދަތުރުކުރާ ޕެކޭޖަކާ ފަހު 15ގެ ތެރޭގަ ދަތުރުކުރާ ޕެކޭޖެއް. މުޅި ރަމަޟާންއަށް ދަތުރުކުރާ ފަރާތްތަކުން ހަމަ ރަމަޟާން މަހުގެ ފުރަތަމަ ދުވަހު ދަތުރުކުރާނެ މާލެއިން އަދި އެނބުރި އަންނާނީ ޝައްވާލް މަހުގެ ހަ ރޯދަ ވެސް ނިންމާފަ. ދެން ފަހު 15ގެ ތެރޭގަ ދަތުރުކުރައްވާ ބޭފުޅުންނަކީ މީ ހަމަ ފަހު ދިހައަކަށް ހާއްސަކޮށް ދަތުރުކުރައްވާ ބޭފުޅުން. އެހެންވީމަ ފަހު 15ގެ ތެރޭގަ ބޭފުޅުން މާލެއިން ފުރާނީ. އެނބުރި މާލެ އަންނާނީ ޝައްވާލް މަހުގެ ހަ ރޯދަ ނިންމާފަ. އެހެންމަ މިހާރު ހަމަ އޮތީ ރެޖިސްޓްރޭޝަން ވެސް ހުޅުވިފަ. އެހެން ނޫންތޯ؟ ދެން ހަމަ އެއާއެކީގަ ތި ފާހަގަކުރެއްވިހެން ޑިސެމްބަރު މަހުގެ އެންމެ ފަހު ދުވަހުގެ ކުރިއަށް ނުވަތަ އާ އަހަރުގެ ފުރަތަމަ ދުވަހުގެ ކުރިއަށް މި ޖެހެނީ ފައިސާ ދައްކާ ނިންމާލަން. އެހެންމަ ތިބޭފުޅުންގެ ހަމަ ޕޯޓަލް މެދުވެރިކޮށް ވެސް، ވެބްސައިޓް މެދުވެރިކޮށް ވެސް އަދި ހޮޓްލައިން މެދުވެރިކޮށް ވެސް ހަމަ މި އިތުރު މައުލޫމާތު ހޯދައިގެން މިހާރަށް ވެސް ހަމަ ފައިސާ ދެއްކުމުގެ އިންތިޒާމްތައް އެބަހުރި، ޖާގަ އެބަހުއްޓޭ. ދެން އެންމެ ފަހު ސުވާލެއް ގޮތުގަ އަޅުގަނޑު ހަމަ މި ހިތަށް އަރަނީ ވަރަށް ގިނަ ވާހަކަތަކެއް އަޅުގަނޑުމެންނަށް މި ހިއްސާ ކުރެވުނީ. އެހެން ނޫންތޯ؟ މި ކޮބާތޯ ދަންނަވާލަން ބޭނުންވާ އެންމެ ފަހު ވާހަކަ ދަންނަވާލަން ބޭނުން ކޮން ވާހަކައެއްތޯ؟ އަޅުމެންނާއެކު ދަތުރުކުރައްވަން ބޭނުންފުޅުވާ ފަރާތްތަކަށް އަޅުމެން މިވަނީ ހަމަ އެބޭފުޅުންގެ އެދިލެއްވުމުގެ މަތިން މަ ގިނަ ހިދުމަތްތަކެއް ތައާރަފް ކޮށްފަ. އޭގެ ތެރޭގަ ކުރު އުމްރާ ވެސް އެބަ ހިމެނޭ. މި ކުރު އުމްރާ އަޅުން ހަމަ އަދިވެސް އެއްފަހަރު ހަމަ މި ތަކުރާރު ކޮށްލާނަން. އަޅުމެންނާއެކު އެބަ ތިއްބެވި މިސާލަކަށް ދުބާއީއަށް ދަތުރުކުރައްވާ ބޭފުޅުން، އާންމު ގޮތެއްގަ ހަމަ ތުރުކީއަށް ދަތުރުކުރައްވާ ބޭފުޅުން. އެ ސަރަހައްދަށް ވަޑައިގަންނަވާ ބޭފުޅުން ވީމަ އެނބުރި އައުމުގެ ކުރިން ހަމަ މަޑުކޮށްލާފަ އުމްރާއެއް ކޮށްލައިގެން އަންނަން ބޭނުންފުޅުވާ ބޭފުޅުން ނުވަތަ ދާ މަގުމަތީގަ މަޑުކޮށްލާފަ އުމްރާއެއް ކޮށްލަން ބޭނުންފުޅުވާ ބޭފުޅުން. މިފަދަ ފަރާތްތަކަށް ހަމަ ކުރު އުމްރާ ވަރަށް ރަނގަޅު ދަތުރަކަށް ވެގެން ދާނެ އަޅުގަނޑު ހިތުން. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންފުޅުވަނީ ޙައްޖު ކޯޕަރޭޝަން ހިޔާރު ކުރަން ޖެހޭ އެންމެ މުހިއްމު އެއް ސަބަބުތަކުގެ ތެރޭގަ މިހާރު އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ ދިވެހި ރާއްޖެއިން އުމްރާއަށް ވަޑައިގަންނަވާ އުމްރާއަށް މީހުން ގެންދާ ޖަމާއަތްތަކަށް ގިނަ ހިދުމަތްތަކެއް މިހާރު ޙައްޖު ކޯޕަރޭޝަނުން އެބަ ފޯރުކޮށްދޭ. އޭގެ ތެރޭގަ ކޭޓަރިން އެއީ ދިވެހި ކެއުން އަޅުމެން އެބަ ތައްޔާރު ކުރަން. މި ފަހަރު ގާތްގަނޑަކަށް 1500އަށްވުރެ ގިނަ މި ދިވެހި އުމްރާވެރިންނަށް އަޅުމެން ކެއުމުގެ ހިދުމަތް ޙައްޖު ކޯޕަރޭޝަން މެދުވެރިކޮށް ފޯރުކޮށްދޭނަން. އެއީ އަޅުމެންނާ އެއް ހޮޓަލެއްގަ ތިއްބަވާ ބޭފުޅުންނަށް އެ ހޮޓަލުގެ ރެސްޓޯރެންޓްތަކުން އަދި އެތާ ކައިރީގަ ތިބޭ ބޭފުޅުންނަށް ހަމަ އެ ބޭފުޅުންނަށް ހަމަ ކޮންމެ ކާގަޑިއަކަށް ކެއްކުމުގެ އިންތިޒާމް ހަމަޖެއްސުމަށްފަހުގަ ކާއެއްޗެހި ޑެލިވަރީ ކޮށްދެވޭ ގޮތަށް މި އިންނަނީ. ދެން އަދި ހަމަ އެއާއެކު ހަމަ އަޅުމެން ވާނެ ވަރަށް ގިނަ ފަރާތްތަކަށް ވިސާގެ ހިދުމަތް ވެސް ފޯރުކޮށްދީފަ. އެހެންވީމަ މީ ހަމަ ޙައްޖު ކޯޕަރޭޝަންގެ ހިދުމަތް އެހެން ފަރާތްތަކުން ވެސް ބަލައިގަންނަކަން އަޅުމެންނަށް ފާހަގަކުރެވޭ ކަންތައްތައް އަދި އަޅުމެންނާ މެދު އެބޭފުޅުންގެ އިތުބާރު އޮތްކަން އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ ކަން. އަދި އަޅުމެން މި ފާހަގަކުރާ ބައިވަރު ޙައްޖު އުމްރާ ގްރޫޕްތައް ހުރިއިރުގެ އެބޭފުޅުންނަށް ވެސް ގިނަ ހިދުމަތްތަކެއް ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން ފޯރުކޮށްދެމުން ދަނީ. އަޅުމެންގެ ހަމަ އުއްމީދަކީ ހަމަ ކުރިއަށް މިއޮތް ޑިސެމްބަރ އުމްރާ ވެސް އަދި އިނގޭތޯ މި ރޯދަމަހަށް މި ތައްޔާރުވާ ހާއްސަ ރަމަޟާން އުމްރާގެ އިތުރުން ކުރު އުމްރާތަކަށް ވެސް ހަމަ ބޮޑު އަނެއް މި ކާމިޔާބީއެއް ތިބޭފުޅުންނަށް ލިބިގެން ދިޔުން. ހާއްސަ ގޮތެއްގަ ތި ކުރަމުން ގެންދާ މަސައްކަތުގެ ތެރޭގަ ގިނަ ފަރާތްތަކަށް ލުއިފަސޭހަ ގޮތަކަށް އުމްރާ ކުރެވޭނެ އިންތިޒާމްތައް ހަމަޖެއްސުމަކީ ވެސް ފަސޭހަ ކަންކަމެއް ނޫން. އެހެންނަމަވެސް ޙައްޖު ކޯޕަރޭޝަނުން އިސްނަގައި މިކަންކަން ކުރާ ކަމަށްޓަކާ އަޅުގަނޑު ހަމަ ޕާސަނަލީ އެކަމަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން ގިނަ ފަރާތްތަކަށް މި ވަރަށް ވަރަށް ރަނގަޅު ހަބަރަކަށް ވެގެން ދާނެ. އިނގޭތޯ އެހެންކަމުން އަޅުމެން ހަމަ އުއްމީދު ކުރަނީ ގިނަ ފަރާތްތަކުން ޙައްޖު ކޯޕަރޭޝަންގެ މި ދަތުރުތަކުގަ ބައިވެރިވާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޑައިގެން އަޅުމެންނަށް ތި ހިއްސާކޮށްލެއްވި މައުލޫމާތުތަކަށް. އިނގޭތޯ. ޝުކުރިއްޔާ.